ఏ టు జెడ్ యూట్యూబ్ మిత్రులు నమస్కారం. మన ఛానల్‌ని ఎవరైనా కొత్తగా చూసేవాళ్ళంటే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న గంట సింబల్‌ని ఆన్‌లో పెట్టండి. ఇలాంటి మరెన్నో సెకండ్ హ్యాండ్ వాహనాలను, యంత్ర పరికరాలను మీ ముందుకు తీసుకొని రావడం జరిగింది. మీ యొక్క వాహనాలను గాని, ఎలాంటి యంత్ర పరికరాలు నేను మన ఛానల్‌లో ప్రకటించాలనుకుంటే వీడియోలో కనిపిస్తున్న వాట్సాప్ నెంబర్‌కి మీ యొక్క వెహికల్ ఫోటోస్ గాని, వీడియోస్ గాని తీసి పంపగలరు. ఫ్రెండ్స్, ఈరోజు మీకోసం VST శక్తిమాన్ 225 ట్రాక్టర్ అమ్మకానికి కలదు. దీని మోడల్ చూసుకున్నట్టయితే 2019 సంవత్సరానికి చెందింది. ట్రాక్టర్ వచ్చేసి మనకు 4 వీల్ డ్రైవ్‌తో కలిగి ఉంది. ట్రాక్టర్ మాత్రం మంచి వర్కింగ్ కండిషన్‌లో ఉంది. ఎలాంటి రిపేర్స్ లేవు. పేపర్స్ కూడా ఫుల్ ఫోర్స్‌లో ఉన్నాయి. దీని యొక్క టైర్ లైఫ్ చూసుకున్నట్టయితే 50% టైర్ లైఫ్ కలిగి ఉంది. బండి ఎక్కువ ఏం యూజ్ చేయలేదు. ఓన్లీ వాళ్ళ ఓన్ పనికి యూజ్ చేసుకునే పక్కకు పెట్టినారు. బండి ఎక్కువ మాత్రం ఏం తిరగలేదు. మంచి కండిషన్‌లోనే ఉంది. మనకు ట్రాక్టర్‌తో పాటు కల్టివేటర్ కూడా అమ్మకానికి కలదు. కల్టివేటర్ కూడా కొత్తది. చాలా మంచి వర్కింగ్ కండిషన్‌లో ఉంది. చూడడానికి కూడా చాలా నీట్‌గా ఉంది. ట్రాక్టర్ అండ్ కల్టివేటర్ ఉన్న లొకేషన్ చూసుకున్నట్టయితే ఆంధ్రప్రదేశ్‌లోని కృష్ణా డిస్ట్రిక్ట్ న్యూజివీడు మండల్ బత్తులవారిగూడెం విలేజ్‌లో అమ్మకానికి రెడీగా ఉంది. దీని యొక్క ధర చూసుకున్నట్టయితే 2,40,000 అని చెప్పారు. ఇది ఫిక్స్ అమౌంట్ ఏం కాదు. కొంచెం తగ్గించే అవకాశం ఉంది ఓనర్‌తో మాట్లాడుకుంటే. మీలో ఎవరికైనా తీసుకోవాలని ఆసక్తి గనక ఉంటే కింద టైటిల్‌లో అండ్ డిస్క్రిప్షన్‌లో ఓనర్ నెంబర్ ఇవ్వడం జరుగుతుంది. కాల్ చేసి పూర్తి వివరాలు తెలుసుకొని కొనగలరు. టైం పాస్ కాల్ మాత్రం చేయకండి. ఫ్రెండ్స్, వెహికల్ అమ్ముడుపోతే ఓనర్ నెంబర్ టైటిల్‌లో ఉండి డిస్క్రిప్షన్ నుండి తీసివేయడం జరుగుతుంది. అప్పుడు అమ్ముడుపోయిందని గమనించగలరు. థాంక్ యూ ఫర్